แดดร่มลมตกแล้ว วันนี้ยายยังบ่ได้กลับบ้านใด ยายจะมาทำคลิป เบิ่งเลี้ยงวัว เลี้ยงวัวเลี้ยงควาย ดูงัวดูควายกินหญ้า ตะวันค่ำลงแล้ว ไปดูควายเนาะ ควายตัวอ้วน ควายตัวอ้วนเด้อ หาเลาะกินตามไฮ่นา ตามคันนาพุ้น หญ้าบ่อึด นี่ตัวแม่ ถ้าดอกคะน้าก็แข็งแล้วล่ะ ตะกี้มันยังอ่อนอยู่ พาลูกกินหญ้า โอ๊ย จักเป็นหยังคือเม่งเม่ง ความดันสูงมาเม่งเม่ง ความดันสูงนะเม่งนะ ฮะ ความดันข้อยมันสูงอยู่แล้ว มันเป็นความดันเลยเนาะ มีเลยคิดก็เฮาเป็นความดันอยู่แล้วนะ เอ้ย แม่ดี แม่บีเขาบ่เป็นความดันบ่ แม่นบ่ แม่นบ่ มันไปวัดแล้วความดันสูง แล้วก็มันก็มีกิน วัดเป็นแล้วไปวัดเบาหวาน แล้วเป็นเบาหวานพร้อมความดันพร้อม ความเบาหวานน่ะกำลัง บ่ ความดันมันเป็นพร้อมมีแต่ปานพุ้นละ ความดัน ความเบาหวานตั้ง 600 พุ้นได้มัน มันเป็นแล้ว มันเป็นโทษพอๆ เบิ่งแอมเลย โทษแอมจะได้โทษกรรมนี้ เอาเอาเนาะ มีหลายอยู่นะ อ๋อ โทษแอมเพิ่นน่ะ มันได้โทษกรรม บรรยากาศแน่นอนเลยพุ้น เป็นน้ำความดันนะ สมองบ่ มันดันสมองเฮาเนาะเนาะ ข้อยก็ย้านเป็นอุดตัน มันเส้นเลือดได้ อันเบาหวาน เบาหวานน่ะซอก เมื่อย แม่บีนั้นเป็นความดัน มันยังเป็น 100 อยู่ คนส่วนมากมันเป็น 100 เบิด เป็นความดัน แม่ข้อยก็ความดันน่ะ แฮงหนักกว่าแม่บี 100 เจ้าพัดบ่ได้เป็นบ่ เจ้าบ่เป็นบ่ความดัน แต่ว่ามันเลิกว่ายังปกติอยู่ ลุงการน่ะเป็น ว่ะ คือดีแท้ คือดีแท้ ไขมันในเลือด สมองตีบ ข้อยพัดทั้งเบาหวานทั้งความดันได้ข้อย ทั้งเป็นความดันพอบ่แตะพอ มันไม่ได้เป็นความดัน แต่ว่าโชคดีนะ ไม่เป็นความดัน เป็นทั้งความดัน เป็นทั้ง ควายกินหญ้ายามแลงค่ะ ควายบักอันนั้นคืออ้วนแท้ว่าบักโดนะ มันไปเลี้ยงแนวใดวะ อ้วนอุ้ยลุ่ยอยู่ของมัน วูบแบบนั้นบ่ได้มีได้ ยามมื้อแลงมาไล่เมือตันจุลู่อยู่ บักหำมันขึ้นภูป่านนี้มันคือบ่มาวะ ยังฮอดบ่ลงมาจะเฮิง แม่นไปนำเดียวบ่ ช่องไอ้น้อง โยจักแล้ว คำไปหาเห็ดก็ไปนำเดียว โอ้ย แม่นซะ แม่น สิเลย สิเลยอีคาน ยังไม่ข้ามนะมั้ง ข้าม ข้าม ขึ้นมา ขึ้นมากินเลาะข้างหน้านี่เลย ข้ามมากินเลาะ มาเพ่ กลับมาแม่ เบิ่ง แนวใดเดี๋ยวนี้ โอ้ย ปล่อยให้กินแล้วก็ไปทั่วทีป มาหากินนำห้วยนำมูนานำมื้อนี้ไปขึ้นไปเพลอชวนยาว เออ เดี๋ยวคำบ่เฮ็ดจบเจือมันมีแต่หญ้า นอนจนขี้คร้านนอนพู้นแหล้วว่าแม่ โอ้ จักแล้ว สับปะจักแน่สิว้าวนำแหล้ว เออ ปีกายหรือปีนี้ โอ้ ไปนอนโรงพยาบาลนะบ่ ไปนอนโรงพยาบาลนะบ่ มาแล้วก็โตก็ไปเบิ่งแล้ว ไปเบิ่งเขา ชุกเพิง เบิ่งสะก้อยจนห้าว มันมีได้เข้าไปเยียบเบิ่งเขา ก็มีได้กระตือรือร้นจะไปแล้ว บักแอมมาจากโรงพยาบาลมาก็ โอเค ขอจบคลิปแค่นี้ค่ะ